এখন অইলো যুদিন কুনু বুরা কামো কেউ বিসমিল্লাহ কইয়া করিলায়, তে তার লাগি কিতা বিপদ আছে? বিসমিল্লাহির রহমানির রহিম সূরা ফাতিহার কুনু অংশ নায়। বিসমিল্লাহির রহমানির রহিমর তফসির অনে। বিসমিল্লাহির রহমানির রহিম সূরা ফাতিহার কুনু অংশ নায়। বিসমিল্লাহির রহমানির রহিম আমরা পড়ি না, কোরআনে কারীমর এক আয়াত। বিসমিল্লাহির রহমানির রহিম কোরআনে কারীমর এক আয়াত, কুনু সূরার অংশ নায়, সূরা ফাতিহার অংশ নায়, আলগ করি এক আয়াত। আল্লাহ তাবারাকা ওয়া তাআলা এই আয়াতরে নাজিল ফরমাইছইন। আর সূরা অকলর মধ্যে পার্থক্য করার লাগিয়া, দুই সূরার মধ্যে পার্থক্য করার লাগিয়া সূরা বিসমিল্লাহির রহমানির রহিম বারবার আছে কোরআনে কারীম। এক বিসমিল্লাহির রহমানির রহিম কোরআনে কারীমর আয়াত, বাকি অউ আয়াতরে বারবার লেখা অইছে। তে বিসমিল্লাহির রহমানির রহিম কোরআনে কারীমর এক আয়াত, সূরা ফাতিহার অংশ নায়। কিন্তু আমরা সূরা ফাতিহা পড়তেও, কোরআনে কারীম পড়তেও নিয়ম অইলো, আপনে আগে কিতা পড়তা? বিসমিল্লাহ। আর বিসমিল্লাহর আগে তাআউজ, আউযু বিল্লাহি মিনাশ শাইতানির রাজিম। বাকি আউযু বিল্লাহ আর বিসমিল্লাহ বেশ কম অয়। আউযু বিল্লাহি মিনাশ শাইতানির রাজিম কোরআনে কারীমর আয়াত নায়। বিসমিল্লাহির রহমানির রহিম অইলো কোরআনে কারীমর আয়াত। তে আউযু বিল্লাহি মিনাশ শাইতানির রাজিমর অর্থ আমরা হুনলিমু, এর বাদে বিসমিল্লাহির রহমানির রহিমর অর্থ আমরা হুনমু। আউযু বিল্লাহি মিনাশ শাইতানির রাজিম পড়িবা যে সময় কোরআনে কারীম আরম্ভ করতা, নিয়ম অইলো, আমরার লাগি সুন্নত অইলো, কোরআনে কারীমর তিলাওয়াত করতা, আপনে আরম্ভ করতা আউযু বিল্লাহি মিনাশ শাইতানির রাজিম, বিসমিল্লাহির রহমানির রহিম। বাকি নমাজর বারর মাসলা, নমাজর ভিতরর মাসলা। নমাজর বারও আমরা কোরআনে কারীম পড়া আরম্ভ করি না। ই সময় কিতা পড়িতা? আউযু বিল্লাহি মিনাশ শাইতানির রাজিম, বিসমিল্লাহির রহমানির রহিম। ই সময় পড়া আপনার লাগি মুস্তাহাব, পড়িতা। নমাজর ভিতরে আমরা তো সূরা ফাতিহা পড়ি না। হাদিসে পাকো নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইতরা, "কুল্লু আমরিন জি বালিন লা ইউবদাউ বিজিকরিল্লাহি ফাহুয়া আকতাউ।" হকল বালা কাম যদি ইগুরে আরম্ভ না করা অয় আল্লার নাম দিয়া, আল্লার নাম দিয়া যদি আরম্ভ না করা অয়, তে ইগু বরকত থাকি খালি রইযিবো। বউত সময় ইলা অয় না নি আমরার কাম, অই যার, অই যার, আখতা অইলো না। দেখা যার সব আসবাব অকল আছে, অইযিতো, কিন্তু কিতার লাগি আখতা তুড়ার লাগি মিস মারিতে অইছে না। আমরা কই বরকত থাকি খালি রইগেছে। তে ই বরকত থাকি খালি না রইবার লাগি, কামটা পুরা বরকতআলা অইযিতো। এর লাগি জরুরি আপনে যে কাম আরম্ভ করউক্কা, বালা কাম, আল্লার নাম দিয়া আরম্ভ করতা। এখন আল্লার নাম দিয়া আরম্ভ করতে আপনে বিসমিল্লাহির রহমানির রহিম কইয়া আরম্ভ করতা। কুনু সময় যদি বিসমিল্লাহ নাও কইলাইন, খালি আল্লাহ আল্লাহ কইলাইন, তেও কইবো আল্লার নাম দিয়া আপনে আরম্ভ করিচ্ছইন। তে ইগু আমরারে হিকানি অর যে, যে কুনু কাম করউক্কা, বালা কাম, দুনিয়াবি অউক, দিনি অউক, আপনে আল্লার নাম দিয়া আরম্ভ করউক্কা। তে কমসে কম ই কাম করতেও আল্লাহ তাআলার লগে আপনার সম্পর্ক থাকবো। তে দেখা যায় ইখান আসলে বউত বড় এক ঔষধ হিকাইছইন আমরারে, বিসমিল্লাহির রহমানির রহিম কওয়াইয়া, যে কুনু সময় বন্দা আল্লাহ তাআলা থাকি গাফিল অইতো না। ইলা যদি সব কামো আপনে বিসমিল্লাহ কওয়াত থাকইন আর আল্লারে ইয়াদ করাত থাকইন, তে কুনুদিন আল্লাহ তাআলারে ফাউরিবা নি? আর অখান তো অইলো ইমানর তাকাজা, যে মুমিনর দিল থাকি আল্লাহ তাআলার ইয়াদ কুনু সময় ছুটিতো না, হামেশা তার দিলো আল্লাহ তাআলার ইয়াদ থাকতো, এমনকি তার মউত আইতো। ইলা যদি আদত থাকে, আল্লাহ তাআলার সব সময় ইয়াদ থাকে, তে যে সময় মউত অইবো, ফিরিস্তা আইবা, ই সময় তো ইয়াদ থাকবো না নি আল্লাহ তাআলার কথা? আর ই সময় ইয়াদ থাকলে মরতেউ জন্নতো যাইবোগি, আর দুজখো যাবা নায়। যদি না আখেরি কালাম লা ইলাহা ইল্লাল্লাহ অই যায়, তে মরার লগে লগে জন্নতো যাইবো। তে ইখান অইছে প্রত্যেক বালা কামো। এখন অইলো যদি কুনু বুরা কামো কেউ বিসমিল্লাহ কইয়া করিলায়, তে তার লাগি কিতা বিপদ আছে? কুনু বুরা কাম, যেগু শরীয়ত হিসাবে নিষিদ্ধ, ই জাতির কামো যদি কেউ বিসমিল্লাহ কইলায়, তে ফিরিয়া অলা বড় গুনাগার অইবো, তার ইমান যাওয়ার খতরা আছে। হিনো অইলো বিসমিল্লাহ পড়ার কারণে ইমান যাইবার খতরা। কারণ অইলো কামটা বাদ, যেমন চুরি, যেমন ডাকাইতি, বা যেমন শরাব পান করা, হারাম না নি? কিন্তু বাদ কাম। ইনো যদি কেউ বিসমিল্লাহ কইলায়, তে তার ইমানর খতরা আছে। ইমানর খতরা অউ কারণে যে আসলে বুঝা যাইবো ই মানুষটায় আল্লাহ তাআলার লগে চ্যালেঞ্জ করিলো। আসলে আল্লাহ তাআলার নামর অসম্মানি করের না নি? অউ অসম্মানির কারণে তার ইমানর খতরা আছে। অতএব ই জাতীয় কামো কেউ আল্লার নাম লইতো না, আর মুমিনে তো ই জাতির কাম করতোউ নায়। তাইলে ই বালা কাম আল্লাহ তাআলার নাম দিয়া আরম্ভ করা অইতো। তে পুরা বিসমিল্লাহির রহমানির রহিম আমরারে খালি অউ আয়াতটাও যদি আপনার ইয়াদ অই যায়, তে বিসমিল্লাহির রহমানির রহিম কই আমি কিতা কইতে চাইয়ার? এমনে তো আমি পড়িলাম বিসমিল্লাহির রহমানির রহিম, ঠিক আছে, ই মুস্তাহাবও আদায় অইযিবো, কামও বরকত পাইলিমু, সব অইযিবো, কিন্তু আসলে আমি কিতা কইছি আমি বুঝছি নি? আমি না বুঝলে আবার ই মজাও অইতো নায়, বউত সময় এর উপরে নিজে আমলও অইতো নায়।